ఎల్జీ రిఫ్రిజిరేటర్ 308 లీటర్స్ కెపాసిటీ వస్తుంది. 308 లీటర్స్ కెపాసిటీ విత్ వారంటీ 10 years కంప్రెసర్ వారంటీ. అండ్ స్మార్ట్ కనెక్ట్ ఇన్వర్టర్, మనకి ఇంట్లో ఇన్వర్టర్ ఉన్న ఇన్వర్టర్ పైన కూడా రన్ చేసుకోవచ్చు. స్మార్ట్ కనెక్ట్ ఇన్వర్టర్, హోమ్ ఇన్వర్టర్తో కూడా రన్ చేసుకోవచ్చు. స్టెబిలైజర్ కూడా రిక్వైర్మెంట్ ఏం లేదు సార్, ఇన్బిల్ట్ స్టెబిలైజర్ వస్తుంది. పవర్ కన్జంప్షన్ తక్కువ ఉంటుంది. 3 star రేటింగ్. ఇయర్లీ మనకు క్యాలిక్యులేషన్ పర్ ఇయర్ 206 యూనిట్స్ ఇయర్లీ క్యాలిక్యులేషన్. ఓకే, ఇంకా లోపల కంపారిజన్ చేస్తే విత్ మోడల్ ఏంటంటే ఎస్పెషల్లీ కన్వర్టబుల్ మోడల్. కన్వర్టబుల్ అంటే ఏంటి, మీకు పైన మీకు డీప్ ఫ్రిడ్జ్ ఉంది కదా, అది కూడా మనకు ఎనీ ఐటమ్ పైన పెట్టుకోవచ్చు. ఫ్రూట్స్, వెజిటేబుల్, ఫుడ్ ఐటమ్, డ్రై ఐటమ్స్, ఎనీ ఐటమ్ పైన స్టోరేజ్ చేసుకోవడానికి ఛాన్స్ ఉంటుంది. ఓకే, అండ్ మీకు ఫ్రిడ్జ్లో కంపారిజన్ చేసుకుంటే ర్యాక్ టు ర్యాక్ కూలింగ్ సపరేట్ వస్తుంది. అది కన్వర్టబుల్ సెట్టింగ్ ఇక్కడ ఉంటుంది. కన్వర్టబుల్ సెట్టింగ్ 3 seconds హోల్డ్ చేసి పట్టుకుంటే ఫ్రిడ్జ్ కన్వర్ట్ అయిపోతుంది. బటన్ సిస్టమ్. ఇక్కడ కన్వర్టబుల్ సెట్టింగ్ అనేది కోల్డెస్ట్ కన్వర్టబుల్ పెట్టుకున్నప్పుడు మనకు డీప్ ఫ్రిడ్జ్ టోటల్లీ కన్వర్ట్ అయిపోతుంది. టైమింగ్ వచ్చేసి 35 to 45 minutes అయిపోతుంది. ఓకే, కంప్లీట్ ఫ్రీజర్ టు ఫ్రిడ్జ్ అవడానికి 35 to 40 minutes. ఎస్. ఓకే, విత్ డోర్ కూలింగ్. పవర్ పోయినా కూడా మనకు 24 hours కూలింగ్ మెయింటైన్ చేస్తుంది. అండ్ షెల్ఫ్ వచ్చేసి మనకు టఫ్ అండ్ గ్లాస్తో ఉంటుంది. అండ్ కూలింగ్ వచ్చేసి మనకు షెల్ఫ్ బై షెల్ఫ్ కూలింగ్ సపరేట్ వస్తుంది. ఓకే, కింద వెజిటేబుల్ ట్రే, మోడర్న్ స్పేసెస్ ఎక్కువ ఉంటుంది. కంప్లీట్ స్పేషియస్గా ఉంది ఇది. ఓకే ఓకే, అండ్ దీంట్లో అడిషనల్గా ఏంటంటే మోయిశ్చర్ కంట్రోల్. అండ్ వెజిటేబుల్ బాక్స్లో కూలింగ్ ఎక్కువైపోయింది అనుకోండి, ఎగ్జాంపుల్ మన కూలింగ్ అనేది ఆఫ్ చేసుకోవచ్చు. ఇంకోటి ఏంటంటే ఫ్రెష్నెస్ మెయింటైన్ చేస్తుంది. ఒకవేళ కూలింగ్ ఎక్కువైపోయినా ఇక్కడ మీకు ఐస్ ఫార్మేషన్ అయిపోతుంది. ఓకే, అంటే మీకు ఫ్రెష్నెస్ ఎక్కువ ఉంటుంది అనమాట. 1 weekకి సంబంధించిన కూరగాయలు కూడా మీకు 2 weeks కానీ 2 weeks వరకు కూడా మనకు ఉండే ఛాన్స్ ఉంటుంది. ఎందుకంటే ఒకవేళ మీకు లోపల ఐస్ ఫార్మేషన్ అయిపోయినా కూడా తీసుకొని, మాయిశ్చర్ ఫార్మేషన్ అయిపోయినా తీసుకొని బయట తీసుకోవచ్చు, బయట వెళ్ళిపోతుంది అనమాట. ఇక్కడ అడ్జస్ట్ చేసుకోవచ్చు అన్నమాట. సో మాయిశ్చర్ కంట్రోల్ ఇక్కడ అడ్జస్ట్ చేసుకోనికి ఉంటుంది. ఎంత ప్రైస్లో వస్తుందన్న ఈ రెఫ్రిజిరేటర్? ఇది ఒక 25,000-30,000 ఉంటుందా? ఇంకా ఎక్కువ ఉందా ఈ మోడల్? బయట ఫినిషింగ్ చూసుకుంటే చూడండి, మూన్ మీద వచ్చినట్టు చిన్న చిన్న క్రిస్టల్స్ కూడా ఉన్నాయి బ్లాక్ ప్యానెల్ పైన. ఎల్జీలో ఎప్పుడైనా రెఫ్రిజిరేటర్స్ డ్యూరబిలిటీ మంచిగా ఉంటుంది. తొందరగా కొనేసుకోండి, మళ్ళీ లేట్ చేయకండి. ఇంట్లో ఎవరికైతే ఫ్రిడ్జ్ లేదో వాళ్ళు. యాక్చువల్లీ డీలర్ ప్రైస్ మనకు 44,300 ఉంది. ఆఫ్టర్ డిస్కౌంట్ ఎంతలో వచ్చేస్తుంది? 38 నుంచి ఒక 40,000లో వచ్చేస్తుంది ఈ మోడల్.